롱카이는 비교적 큰 에어웨이에 시큐리션, 즉 가래가 있어서 환자가 숨을 쉴 때마다 그르릉 그르릉 하는 소리가 나는 것입니다. 가래를 잘 뱉는다거나 제거를 하면 없어질 수도 있는 소리입니다. 지금 듣는 소리는 고령의 파킨슨병 환자의 숨소리고, 폐렴이 있고 가래를 잘 뱉지 못해서 숨을 쉴 때마다 계속 그르릉 그르릉 하는 소리가 나는 것입니다. 한번 들어보시죠.